제 경험인데요. 제가 한번 머르포드를 먹고 갑자기 알레르기가 와가지고 눈물, 콧물, 재채기 걷잡을 수가 없더라고요. 그래서 제가 얼른 가운데 손가락에, 양쪽 가운데 손가락에 손가락 바닥 쪽, 등 쪽을 순식간에 붙였어요. 종이 반찬 것보다 붙어있는 느낌이 훨씬 강력해요. 금방 멎었어요. 알레르기 기침으로 콧물, 눈물 막 재채기 정신없이 쏟아지는 사람도 양쪽 가운데 손가락 앞뒤로 붙이고 척팩에 상하로 한치 반씩 붙이면 어떤 원장님 자기가 한번 샤워하다가도 저렇게 기침이 나오고 그러면 한 2주 동안 눈물, 콧물 정신없이 쏟아야 된대. 그래도 이 테이핑 하자마자 한 번으로 좋아졌대. 진짜 놀라운 거예요.